ఈరోజు సండే కదా, పని ఏం లేదని అనుకోకండి. ఎందుకంటే బ్లౌజెస్ ఆల్మోస్ట్ రెడీ ఉన్నాయి మనకి కుట్టడానికి. అందరూ ఫోన్ చేస్తూనే ఉన్నారు ఎప్పుడైతే ఏం లేదని. ఆ లోపలనే కిచెన్లో పని అంతా అయిపోయింది. మా ఆయన అయితే డ్యూటీకి వెళ్ళిపోయారు. చపాతీలు చాలా ఉండాను, ఇలా ఇస్తే వేస్ట్ అయిపోతాయి కదా అని పిల్లలు అవ్వక ముందే చపాతీ సన్నగా వేసి మిక్సీ పట్టేసి దాంట్లో కొద్దిగా షుగరు నెయ్యి వేసి మంచిగా సున్నుండలు చుట్టుకున్నట్టు సేమ్ అలానే వచ్చినాయి. సున్నుండలు లాగానే టేస్ట్ కూడా సూపర్ ఉన్నాయండి. వాళ్ళు పండుకొని ఉన్నారు. ఆ లోపలనే ప్రిపేర్ చేసి పక్కకైతే పెట్టేశాను. లేచినాక ఇస్తే తిన్నారు, చాలా బాగా అయినాయని అన్నారు. మీరు కూడా చేయండి, ఇలా చేసి కామెంట్ బాక్స్లో చెప్పండి ఎలా వచ్చినాయి ఏమొచ్చినాయి. పిల్లలకి డిఫరెంట్గా ఉండాలి, టేస్ట్గా తింటారు. వీడియో కానీ నచ్చితే లైక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.